ও দেখো আমাদের ইব্রাহিম হাফিজ সাহেবের ঘর, বুঝছইন না নি? ও দেখো তাইন মানে যে কররা, ভিডিও কররা বইয়া। ওই, না, না, ও ইব্রাহিম হাফিজ সাহেবর ঘর দেখাইয়ার, মানষে কই দেখবা। বুঝলে না? 4.5 ইঞ্চি, 2-3 ইঞ্চি বাকি অলা। 2-3 ইঞ্চি বাকি। হো, হো। হো। ওই, ইনো ফিসলা বেশি, ওনো জব অইছে, ফইল বেশি। সময়ে মানুষের কষ্ট আমরা দেখছি, অনেক নিজে আমারও কষ্ট হচ্ছে অনেক। আমার হাফিজুর ভাইকে সঙ্গে নিয়ে আমরা এলাকা পরিদর্শন করেছি। আমরা এখন আমার এখানে টয়লেটের ব্যবস্থা করে দিয়েছি এবং কিছু খানিরও ব্যবস্থা করে দিয়েছি। আপনাদের সবার দাওয়াত রইল। সবাই বললে আবার সবাই একসঙ্গে আসলে আমার অসুবিধা হয়ে যাবে। আপনারা একদম স্বল্প সংখ্যক মানুষ আসবেন, যারা বেশি অসুবিধার সম্মুখীন রয়েছেন, তাদেরকে আমি অনুরোধ করছি, কোনো অসুবিধা নেই। আমিও স্বল্প টল্প তো ইতা মাতো নাই বা, ব্যাপার অইলো হে কিছু কিছু মানুষর খানি খাওয়ার পয়সা লাগাইছো, বুঝছো না? না, না, গরিব ধনী সবরে খাওয়াইয়ার। যারা যা খাইতে পারতো না, এরা না কিন্তু। সবরে, সবরে। আমিও নতুন অতিথি হিসাবে আইছি, কিতা করি আল্লাহ জানোইন। যাও, যাও, ভিতরে যাও। ভিতরে আছেন জুয়েল ভাই, আমার নকিবুল ভাই, সেলিম ভাই সাহেব, শামীম ভাই, আমার এনবি বাংলার কর্ণধার নাসিম ভাই, আমার director, shooting director Hafizur ভাই, সব আছে। যারা পাররা না, এরা কিন্তু পাইতরাও না কোনো। আমার বাড়িও ডুবাইলার, তোরা বাদ অইলে আমারেও ব্যবস্থা করি দেওয়া লাগবো। আর উনার ঘর অইলো কি, উনার কইলে আইছে, উনার ঘর 2-3 ইঞ্চি বাকি আর কি, উঠি যার, উঠি যার ওরকম আর কি। এর বাদেও আমার কিন্তু ঘর ডুবিলে বাদ বাকি চালার উপরে দিয়ে যাইবো। এর বাদেও কিন্তু তাইন এখন পর্যন্ত মানুষর সেবাত সেবা করিয়া যাইতা। সেবাত আছে। বা স্বীকৃতি দেও না তুমি। না, সেবাত আছইন, থাকলেও আমার পছন্দ লাগে না সেবাটা। এর লাগি তাইন ইখান কইতরা। ও ভাত খাইয়া বার অইছে। হ্যাঁ। ও মাত্র না তুমি খাইয়া আইলা। খাইয়া বার অইলে কি তো অইলো? খাইয়া, খাইলায়ও, খালিও কইলা। আমি তো খাইতে পারমু বা, কিন্তু যারা খাইতে পারতারা না, এরা অন্য খাওয়ায় না। আবার আমার দিবি কালে খাইবার লাগে। তো এখন তুমি হরলে তো আর একজনে খাইতো না, তুমি খাইতে পারবা, এর বাদে আইয়া খারা এখানে। ওই, বাবা খাইছে। ও দেখউক্কা, আমরার গাঙ্গর অবস্থা, বুঝছইন না? আপনারারে কই একদম এন্ডির লগে লগে অইনো গিয়া দেখো এন্ডির উপরেদি পানি যার। ও খালি কইতা যেন বাঙ্গা পানি হামাই গেছে, ও বাঙ্গা বায় না হামাইলেও তো ও এন্ডির উপরেদি হামার এখন। আমরার রানীঘাট ফুন্না বাজারো বাপ্পি তারার ঘরর সামনে। বুঝছইন না? ইবায় এন্ডি আর গাঙ্গে ইনো এক হাতর বেশ কম আছে খালি। এবার যদি আমি তো বড় আর ইয়ে এক হাত যদি হামায়, তা অইলে তো আর যারা মানষর চকিত তুড়া তুড়া ধরের কইছলা, তারা তো আর চালো ধরের কইবা বাদে। ও দেখো, কবাদি তুড়া তুড়া, তুড়া তুড়া যার।